الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. وبعد، السلام عليكم ورحمة الله وبركاته. އަދި މިއަދުވެސް ސީރަތުގެ ހިޔަލުގަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އިސްލާމީ މުޖުތަމަޢެއްގަ ހުންނަންޖެހޭ މުހިއްމު ސިފަތަކަކާ ގުޅޭ ގޮތުން މަޢުލޫމާތުތަކެއް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންގެ މި އިސްލާމީ މުޖުތަމަޢު ފުރިހަމަ މުޖުތަމަޢަކަށް ވެގެން ދާނީ، މި ހުރިހާ ދާއިރާޔަކުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް ބެހެއްޓެވި ގޮތަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަވެސް ޢަމަލުތައް ބަހައްޓާގެން. އެގޮތުން މިއަދުވެސް މިއޮތީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ސީރަތުގަ އެކަލޭގެފާނު ބަޔަކު މީހުންނާ މުޢާމަލާ ކުރެއްވި ގޮތް. މި ކަމަކީ އައްލާހު ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އެ ކަމަކަށްޓަކާ ވަރަށް ބޮޑަށް އިރުޝާދު ދެއްވަވާފައިވާ ކަމެއް. އަޅުގަނޑުމެންނަށް އެނގޭނެ ކީރިތި ޤުރުއާނުގަ އައްލާހު ތަޢާލާ ކަމަކަށް އިރުޝާދު ދެއްވާފިކަމުގަ ވާނަމަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެންމެ ފުރިހަމަ ގޮތުގަ އެކަމެއް ތަޠްބީޤު ކުރައްވަވާނެ. އެހެންވެ، ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އެކަމަނާ ދަންނަވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ބެހޭގޮތުން، كان خلقه القرآن، އެކަލޭގެފާނުގެ އަޚްލާޤުފުޅަކީ ކީރިތި ޤުރުއާނޭ. ކީރިތި ޤުރުއާނުގަ އައްލާހު ތަޢާލާ އެއިލާހު އެއްކައުވަންތަ ކުރުމާ ވިދިގެން، އަދި ކީރިތި ޤުރުއާނުގަ އެންމެ ބޮޑަށް އަހައްމިޔަތުކަން ދެއްވަވާފައިވާ ކަންތައް، އިސްލާމް ދީނުގަ އެންމެ މުހިއްމު ކަންތައް އައްލާހު ތަޢާލާ އެއްކައުވަންތަ ކުރުން. މިކަމާ ވިދިގެން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ކުރުމަށް އަމުރު ކުރައްވަވާ އަންގަވާފައިވޭ. އައްލާހު ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب. އައްލާހު ތަޢާލާ އެއްކައުވަންތަ ކުރުމަށް އަމުރު ކުރުމާ ވިދިގެން، އެންމެހާ ޝިރުކުގެ ކަންތައްތަކުން ދުރުހެލިވުމަށް އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ. އެއަށްފަހުގަ މައިންބަފައިންނާ އަދި ގާތްތިމާގެ މީހުންނާ، ޔަތީމުންނާ، މިސްކީނުންނާ، އަދި އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށް އައްލާހު ތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަމުރު ކުރައްވަވަނީ. والجار ذي القربى، މި އާޔަތުގެ ތަފްސީރުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، މިތާގަ އައްލާހު ތަޢާލާ ދެ އަވަށްޓެރިއެއްގެ ވާހަކަ އެބަ ގެންނަވާ، والجار ذي القربى والجار الجنب. އެއް އަވަށްޓެރިޔަކީ އާއިލީ ގޮތުން އޭނަޔާ ގާތްކަން ހުރި މީހެއް، އަދި އޭގެ އިތުރުން އަވަށްޓެރިކަމުގެ ގޮތުން ވެސް އޭނަޔާ ގާތްކަން ހުރި މީހެއް، އޭނަގެ މައްޗަށް ހައްގުތަކެއްވާ މީހެއް. އެހެންވެ، އާއިލީ ގޮތުން ގާތްވެ، އަދި ހަމަ އެހެންމެ އަވަށްޓެރިޔަކަށް ވުމުގެ ސަބަބުން އައްލާހު ތަޢާލާ މި އަންގަވަނީ އޭނަޔަށް ހެޔޮކޮށް ހިތުމަށްޓަކާ. އެއާ ވިދިގެން މި އަންގަވަނީ އާއިލީ ގުޅުމެއް ނެތްކަމުގަ ވީނަމަވެސް، އޭނަގެ އަވަށްޓެރިއެއް ވެއްޖެކަމުގަ ވާނަމަ، އޭނަޔަށް ހެޔޮކޮށް ހިތާށޭ، ރަނގަޅަށް ކަންތައްތައް ކުރާށޭ. އިސްލާމް ދީނުގަ މި ކަނޑައަޅުއްވަވާފައިވާ އަވަށްޓެރިންގެ ހައްގުތައް ފުރިހަމައަށް އަދާކުރާށޭ. އެހެން މިކަން މި އާޔަތުގަ އައްލާހު ތަޢާލާ މި އަންގަވާފައިވާ އެންގެވުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ޢަމަލީ ގޮތުން އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނު އެކި އެކި ޙަދީޘް ބަސްފުޅުތަކުގަ އަޅުގަނޑުމެންނަށް މިކަންކަމަށް އިރުޝާދު ދެއްވަވާފަ ވަނީ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ރިސާލަތާގެން ވަޑައިގެންނެވުމުގެ ކުރީގަވެސް އެކަލޭގެފާނަކީ ރިވެތި އަޚްލާގަށް މަޝްހޫރު ބޭކަލެއް. އަޅުގަނޑުމެން ސީރަތުގަ އަޑުއަހާނެ ވަރަށް ގިނަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަވަށްޓެރިންގެ ތެރެއިން ބައެއް މީހުން އެކަލޭގެފާނަށް އެކި އެކި ގޯނާތައް ކުރާކަން ވަރަށް ގިނަ އަޑުއަހާނެ. އެގޮތުން އަބޫ ލަހަބް، އަލް ޙަކަމް ބުނުލް ޢާޞް މިފަދަ މީސް މީހުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެކި ގޮތްގޮތުން ގޯނާކޮށް ހަދާ. އޭގެ ތެރޭގަ އެކަލޭގެފާނުގެ ގެކޮޅަށް ތަފާތު ބާވަތްތަކުގެ ކުނިބުނި އުކާ، އަދި އެކަލޭގެފާނު ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، އެކަލޭގެފާނު ބުރަކަށިކޮޅުގެ މައްޗަށް ބަކަރި އެއްޗިހީގެ ގޮހޮރު ނުވަތަ ކަތިލުމަށްފަހުގަ ބާކީ ހުންނަ ބައިތައް އެކަލޭގެފާނު ބުރަކަށިކޮޅު މައްޗަށް އުކާ ހަދާ. އެހެން ނަމަވެސް، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރިވެތި ނަމޫނާ އަޅުގަނޑުމެންނަށް ދައްކަވަނީ. އެކަލޭގެފާނު އޭގެ ބަދަލުގަ އެމީހުންނަށް އެފަދަ ގޯނާތައް ކުރުމުގެ ބަދަލުގަ އެމީހުންނަށް އެއިން ޢިބްރަތެއް ލިބޭނެ ފަދަ ގޮތަކަށް ކަންތައް ކުރެއްވި. އެ ތަކެތި ހިފައިގެން އެމީހުންގެ ގާތަށް ގޮސް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ކަމުގަ ވަނީ، يا بني عبد مناف أي جوار هذا؟ އޭ ޢަބްދު މަނާފުގެ ދަރިންނޭ، މި ކޮންކަހަލަ އަވަށްޓެރިކަމެއް ހެއްޔޭ މީ؟ މި ހެއްޔޭ އަވަށްޓެރިންގެ ޙައްޤުތަކަކީ؟ މިގޮތަށް ހެއްޔޭ ކަންތައް ކުރައްވަން ޖެހެނީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރިވެތި އުސްލޫބު ބޭނުން ކުރައްވައިގެން އަވަށްޓެރިންނާ މުޢާމަލާތް ކުރެއްވި ޖާހިލިއްޔަ ޒަމާނުގަވެސް. އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރައަށް ވަޑައިގެންނެވުމުގެ ކުރީގަވެސް އެކަލޭގެފާނުގެ ޢަމަލުތައް ހުރީ މިގޮތަށް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް އަވަށްޓެރިންނަކީ ކިހާ މަތިވެރި ބައެއްކަން ބަޔާންކޮށްދެއްވާ، އަދި ﷲ ތަޢާލާ އަޅުގަނޑުމެން އަވަށްޓެރިންނާ މެދުގަ މުޢާމަލާތް ކުރަންޖެހޭ ގޮތް އެ އިލާހު ބަޔާންކޮށްދެއްވާފައިވާ ގޮތް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެއްދުވަހަކު އަންޞާރިއްޔަ ބޭކަލަކު އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުކުރަން ނިކުމެވަޑައިގަތީމޭ. އެކަލޭގެފާނާ ބައްދަލުކުރަން ނިކުމެވަޑައިގެން ދަނިކޮށް، އެކަލޭގެފާނު މީހަކާ ވާހަކަ ދައްކަން ހުންނެވި މަންޒަރު ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަތޭ. އެތައް އިރެއް ވަންދެން އެކަލޭގެފާނު ކޮޅަށް ހުންނެވިޔޭ އެމީހަކާ ވާހަކަ ދެއްކުމަށްޓަކާ. ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެމީހަކާ ވާހަކަ ދައްކާ ނިމިވަޑައިގަތީމަ، ތިމަން ކަލޭގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ދެންނެވީމޭ، والله لقد قام رسول الله صلى الله عليه وسلم حتى جعلت أرثي لرسول الله صلى الله عليه وسلم من طول القيام. އެކަލޭގެފާނު ގިނައިރު ކޮޅަށް ހުންނެވުމުގެ ސަބަބުން ތިމަން ކަލޭގެފާނު އެކަލޭގެފާނާ މެދުގަ ރަޙުމް އުފެދޭ ވަރަށް އެކަލޭގެފާނު ގިނައިރު ކޮޅަށް ހުންނެވި އެމީހަކާ ވާހަކަ ދައްކަން. فلما انصرف قلت، ދެން އެމީހަކު ނިކުމެވަޑައިގަތީމަ، ދުރަށް ޖެހިވަޑައިގަތީމަ، ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، يا رسول الله، އޭ ﷲ ތަޢާލާގެ ރަސޫލާއޭ، لقد قام بك الرجل حتى جعلت أرثي لك من طول القيام. ތިމަން ކަލޭގެފާނު ކަންބޮޑުވެ ވަޑައިގަންނަވާ ވަރަށް ކަލޭގެފާނު އެމީހަކާ ވާހަކަ ދައްކަން ހުންނަވާފީމުއޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ، ولقد رأيته، ތިބާޔަށް އެމީހަކު ފެނުނު ހެއްޔޭ؟ ކަލޭގެފާނު ދަންނަވަނީ، قلت نعم، އާދޭހޭ. قال أتدري من هو؟ ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ، އެއީ ކޮން ބޭކަލެއްކަން އެނގިވަޑައިގަންނަވާތޯއޭ؟ قلت لا. ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ ނޫނެކޭ. قال ذاك جبريل عليه السلام. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެއީ ޖިބްރީލްގެފާނޭ. ما زال يوصيني بالجار حتى ظننت أنه سيورثه. އެކަލޭގެފާނު އެއޮތް ހުރިހާއިރު ކޮޅަށް ހުންނަވައިގެން ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވިޔޭ އަވަށްޓެރިންނާ ބެހޭގޮތުން، އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމާ ބެހޭގޮތުން ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވެވިޔޭ. ތިމަން ކަލޭގެފާނު ހިތަށް އަރާވަޑައިގެންނެވިޔޭ، އެކަލޭގެފާނު ވަޞިއްޔަތް ކުރެއްވިލެއް ބޮޑުކަމުން އެ އަވަށްޓެރިޔާ ތިމަން ކަލޭގެފާނަށް ވާރުތަ ކުރާނެ. މާނަޔަކީ، އެހާ ބޮޑަށް ﷲ ތަޢާލާ އަންގަވާ ކަމެކޭ މީ، އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުން، އަވަށްޓެރިންގެ ޙައްޤުތައް އަދާކުރުން. ޖިބްރީލުގެފާނު އެކަމަށް ބާރު އެޅުއްވިލެއް ބޮޑުކަމުން ތިމަން ކަލޭގެފާނު ހިތަށް އަރާވަޑައިގަތޭ، އަވަށްޓެރިޔަކު މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ޖެހިގެން ހުންނަ އަވަށްޓެރިޔާޔަށް އޭނަގެ މުދަލުން ވާރުތަ ކުރާނެ. އެހާވެސް ގާތް މީހެކޭ މީ. އެއް އަވަށްޓެރިޔާ އަނެއް އަވަށްޓެރިޔާޔަކީ އެހާވެސް ގާތް މީހެކޭ. އެކަކުގެ މައްޗަށް އަނެކަކަށްވާ ޙައްޤުތައް އެހާވެސް ބޮޑޭ. މި ދަރަޖައަށް އެކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް އަވަށްޓެރިންގެ ޙައްޤުތައް، އަވަށްޓެރިންގެ ކަންތައްތައް ބަޔާންކޮށްދެއްވިއޭ. އެހެންވެ، މި ސަބަބަށްޓަކާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ވަނީ، އަދި ކިއެއްތަ މުޅި އިސްލާމީ އުއްމަތަށް ޙައްޖަތުލް ވަދާޢުގަ އެކަލޭގެފާނު ވަނީ މިކަމަށް ވަޞިއްޔަތް ކުރައްވަވާފަ ވަނީ. އެކަލޭގެފާނު ޙައްޖަތުލް ވަދާޢުގަ އެތައް ފަހަރަކު ތަކުރާރު ކުރައްވަވާ މިކަމަށް ވަޞިއްޔަތް ކުރެއްވި ކަމަށް އަބޫ އުމާމާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޖަމަލުކޮޅުގެ މަތީގަ ހުންނަވައިގެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތަކުރާރުކޮށް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، أوصيكم بالجار، އަވަށްޓެރިންނާ މެދުގަ ހެޔޮކޮށް ހިތުމަށް ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ވަޞިއްޔަތް ކުރައްވަމޭ. ތަކުރާރު ކުރެއްވި މިކަންތައް. އެތައް ފަހަރަކު ތަކުރާރު ކުރެއްވި އެކަމުގެ މުހިއްމުކަމަށްޓަކާ. އަދި ކިއެއްތޯ އެއީ އީމާންކަމާ ގުޅިފައިވާ ކަމެއްކަމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ. އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމާ އިޙްސާންތެރިވުމަކީ އެއީ އީމާންކަމާ ގުޅިފައިވާ ކަމެއް ކަމުގަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ ވަނީ. من كان يؤمن بالله واليوم الآخر فليكرم جاره. ﷲ ތަޢާލާއަށް އަދި އާޚިރަތް ދުވަހަށް އީމާންވާ މީހަކު ކަމުގަ ވާނަމަ، ހަމަ ކަށަވަރުން އޭނާގެ އަވަށްޓެރިޔާއަށް ހެޔޮކޮށް ހިތާ ހުށިކަމެއް، އިޙްސާންތެރިވާ ހުށިކަމެއް. އެހެން މި އީމާންކަމާ ގުޅިފައިވާ ކަމެއް އެއީ. މި ޙަދީޘް ރިވާ ކުރައްވާފަ، މި ޙަދީޘް ރިވާ ކުރެއްވި އެއް ރާވީ ޢަޠާއުލް ޚުރާސާނީ، އެކަލޭގެފާނާ ސުވާލު ކުރެވުނީ، ކޮބާތޯއޭ އަވަށްޓެރިންގެ ޙައްޤުތަކަކީ؟ މިހާ މަތިވެރި ކަމެއް، އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ ގުޅިފައިވާ ކަމެއް މި އަވަށްޓެރިންގެ ޙައްޤުތަކަކީ، އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަކީ. އެހެން ކޮބާތޯއޭ އަވަށްޓެރިންގެ ޙައްޤުތަކަކީ؟ ކޮން ގޮތަކަށްތޯއޭ އަވަށްޓެރިންނާ މެދުގަ އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހެނީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، ޢަޠާއުލް ޚުރާސާނީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ދަންނަވަނީ، إذا استعانك أعنته، އަވަށްޓެރިޔަކު ތިބާގެ ގާތުން ކަމަކަށް އެދިއްޖެކަމުގަ ވާނަމަ، އެހީތެރިކަމަކަށް އެދިއްޖެކަމުގަ ވާނަމަ، އޭނައަށް އެހީތެރިވެ ދިނުމޭ. وإذا استقرضك أقرضته، އަދި އޭނަ ތިބާގެ ގާތުން ދަރަންޏަކަށް އެދެފިކަމުގަ ވާނަމަ، އެ ދަރަންޏެއް ދޭހުށިކަމޭ. وإذا افتقر عدت عليه، އަދި އޭނަ ފަގީރު ޙާލުގަ ވާކަމުގަ ވާނަމަ، އޭނައަށް ހެޔޮފޯރުކޮށްދޭށޭ. وإذا مرض عدته، އަދި އޭނަ ބަލިވެއްޖެކަމުގަ ވާނަމަ، އޭނަޔަށް ޒިޔާރަތް ކުރާ ހުށިކަމޭ. وإذا أصابه خير هنأته، އަދި އޭނަޔަށް ހެޔޮކަމެއް ދިމާވެއްޖެކަމުގަ ވާނަމަ، އެކަމަށް ތަހްނިޔާ ކިޔާ މަރުޙަބާ ކިޔާ ހުށިކަމޭ. وإذا أصابته مصيبة عزيته، އަދި އޭނަޔަށް މުޞީބާތެއް ޖެހިއްޖެކަމުގަ ވާނަމަ، އޭނަޔަށް ތަޢުޒިޔާ ކިޔާ ހުށިކަމޭ. وإذا مات اتبعت جنازته، އަދި އޭނަ މަރުވެއްޖެކަމުގަ ވާނަމަ، ތިބާގެ އަވަށްޓެރިޔާ ދުނިޔެ ދޫކޮށް ގޮއްސިކަމުގަ ވާނަމަ، އޭނަގެ ޖަނާޒާގަ ބައިވެރިވާ ހުށިކަމޭ. ولا تستطل عليه بالبناء فتحجب عنه الريح إلا بإذنه، އަދި ތިބާގެ ގެ އުސް ނުކުރާ ހުށިކަމޭ. ތިބާގެ ގެ އުސްކުރުމުގެ ސަބަބުން އަވަށްޓެރިޔާޔަށް ވައި ޖެހުމާ އެނޫން ވެސް ގޮތްގޮތުން އުނދަގޫވާ ކަމުގަ ވާނަމަ، ރީތި ވައި ލިބުމަށް ދަތިވާ ކަމުގަ ވާނަމަ، ނުވަތަ އެނޫން ވެސް ގޮތްގޮތުން އަވަށްޓެރިޔާޔަށް އުނދަގޫވާ ކަމުގަ ވާނަމަ، ތިބާ ގެވެސް އުސް ނުކުރާ ހުށިކަމޭ، އޭނަގެ ހުއްދަ ނުހޯދާ. މިހާ ބޮޑަށް އިސްލާމް ދީނުގަ އަވަށްޓެރިންނަށް ކަމޭ ހިތުމަށް، އަވަށްޓެރިންގެ ހައްގުތަކަށް ބެލުމަށް މި އޮންނަނީ ބާރު އަޅުއްވަވާފަ. ގެއެއް ބިނާ ކުރާއިރުގަ އަވަށްޓެރިޔާއަށް އުނދަގުލެއް ވެދާނެތީ އެކަމަށްޓަކާ ބެލުމަށްވެސް މި އޮންނަނީ އަންގަވާފަ. ولا تؤذه بقطار قدرك إلا أن تغرف له منها. އަދި ތިބާ އެއްޗެއް ކައްކާއިރުގަ އޭނައަށް އުނދަގޫވާ ގޮތަށް ނުކައްކާށޭ. ކައްކާއިރުގަ އޭގެ ވަހާ އޭގެ ދުން އަވަށްޓެރިޔާއަށް ފޯރާ ގޮތަށް އެކަންތައްތައް ނުކުރާށޭ. އެގޮތަށް ވާ ކަމުގަ ވާނަމަ، އޭނަޔަށް އެ ކެއްކި އެއްޗަކުން ކޮންމެވެސް ވަރަކަށް ހަދިޔާ ކުރާށޭ. وإن اشتريت فاكهة فأهد له، އަދި ތިބާ މޭވާއިން އެއްޗެއް ގަނެފިކަމުގަ ވާނަމަ، ތިބާ އޭނައަށް ހަދިޔާ ކުރާ ހުށިކަމޭ. فإن لم تفعل فأدخلها سرا. އެނޫން ގޮތަކަށް ކަންތައް ކުރާ ކަމުގަ ވާނަމަ، ހަދިޔާ ނުކުރާ ކަމުގަ ވާނަމަ، އޭނަޔަށް ފެންނަ ގޮތަށް، އޭނަގެ ދަރިންނާ އެ އާއިލާގެ މީހުންނަށް ފެންނަ ގޮތަށް ތިބާގެ ގެޔަށް އެތަކެތި ނުވައްދާށޭ. ولا يخرج بها ولدك ليغيظ بها ولده. އަދި އެފަދަ މޭވާތަކާ، އެފަދަ ނިޢުމަތްތައް ހިފާގެން ތިބާގެ ދަރިން އަނެކާގެ ދަރިންގެ ކުރިމައްޗަށް ނުފޮނުވާށޭ، ދިޔަ ނުދޭށޭ. މި އެކުދިންގެ ހިތުގަ ތިބާޔާ މެދުގަ ނުރަނގަޅު ކަމެއް އަށަގެންފާނެތީއޭ. އެހެން މީ ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާ ގޮތުގަ އަވަށްޓެރިންގެ ހައްގުތަކަކީ މިހާ މަތިވެރި ކަމެއް، އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ ގުޅިފައިވާ ކަމެއް. އަދި ހަމަ އެހެންމެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ނުހިތާ މީހާގެ އީމާންކަން ނަފީ ކުރައްވާފަ ވަނީ. އޭނަ އީމާން ނުވާ ކަމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، والله لا يؤمن، والله لا يؤمن، والله لا يؤمن. ތިން ފަހަރު އެކަލޭގެފާނު މިގޮތަށް ޙަދީޘް ކުރައްވަނީ. ﷲ ގަންދީ ދަންނަވަމޭ، އެމީހަކު އީމާންވި ކަމުގަ ނުވެޔޭ. ﷲ ގަންދީ ދަންނަވަމޭ، އެމީހަކު އީމާންވި ކަމުގަ ނުވެޔޭ. ﷲ ގަންދީ ދަންނަވަމޭ، އެމީހަކު އީމާންވި ކަމުގަ ނުވެޔޭ. ދެން ޞަޙާބީ ބޭކަލުން ދަންނަވަނީ، ومن يا رسول الله، އޭ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، ކާކުތޯއޭ އީމާން ނުވަނީ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، الذي لا يأمن جاره بوائقه. އޭނަގެ އުނދަގުލުން އޭނަގެ އަވަށްޓެރިޔާ ސަލާމަތް ނުވާ މީހާ، އެ މީހަކީ އެއީ އީމާންވި މީހެއްކަމުގަ ނުވެޔޭ. އެހެން އަޅުގަނޑުމެންގެ އުނދަގޫތަކުން، އަޅުގަނޑުމެންގެ ފަރާތުން ފޯރާ އެންމެހާ އުނދަގޫތަކުން އަޅުގަނޑުމެންގެ އަވަށްޓެރިން ސަލާމަތް ނުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އީމާންކަން ފުރިހަމަ ނުވާ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ. އަދި ކިއެއްތޯ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރިހަމަ ނުވުމުގެ އިތުރުން އެއީ އަޅުގަނޑުމެންނާ ސުވަރުގެޔާ ދެމެދުގަވާ ހުރަހެއްކަމުގަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ ވަނީ. لا يدخل الجنة من لا يأمن جاره بوائقه. އޭނަގެ އުނދަގުލުން އޭނަގެ އަވަށްޓެރިޔާ ސަލާމަތް ނުވެއްޖެ މީހާ ސުވަރުގެ ނުވަންނަ ހުއްޓޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. އަދި އޭގެ އިތުރުން އޭނަގެ އަވަށްޓެރިޔާޔަށް ކުރާ އުނދަގުލާ ގޯނާޔަކީ އެހެނިހެން މީހުންނަށް ކުރާ ގޯނާޔާ އުނދަގުލަށްވުރެ މާ ބޮޑު ކަމެއްގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. މިޤްދާދު ބުނުލް އަސްވަދު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް ޙަދީޘް ކުރެއްވި ކަމުގަ، ما تقولون في الزنا، ތިޔަބައިމީހުން ޒިނޭއާ ބެހޭ ގޮތުން ވިދާޅުވަނީ ކީކޭތޯއޭ؟ ޒިނޭއާ މެދުގަ ތިޔަބައިމީހުން ދެކިލައްވަނީ ކިހިނެއްތޯއޭ؟ ދެން އެބޭކަލުން ދެންނެވިއޭ، حرمه الله ورسوله فهو حرام إلى يوم القيامة. އެކަމަކީ ﷲ ތަޢާލާޔާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަރާމް ކުރައްވަވާފައިވާ ކަމެކޭ. ޤިޔާމަތަށް ދާންދެން އެއީ ޙަރާމް ކަމެއްގެ ގޮތުގަ ވާނޭ ކަމެކޭ. فقال لهم رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لأن يزني الرجل ب10 نسوة أيسر عليه من أن يزني بامرأة جاره. މީހަކު 10 އަންހެނުންނާ، ދުރުހިލޭ 10 އަންހެނުންނާ ޒިނޭ ކުރުމަށްވުރެ މާ ގޯސްކަން ބޮޑޭ އޭނަގެ އަވަށްޓެރިޔާގެ އަނބިމީހާޔާ ޒިނޭކޮށްފިކަމުގަ ވާނަމަ. އަވަށްޓެރިއެއްގެ ގޮތުގަ ނުވާ 10 އަންހެނުންނާ ޒިނޭ ކުރުމަށްވުރެ އޭގެ ފާފަ މާ ބޮޑޭ، އޭގެ ނުބައިކަން މާ ބޮޑޭ އޭނަގެ އަވަށްޓެރިޔާގެ އަންހެނުންނާ ޒިނޭކޮށްފިކަމުގަ ވާނަމަ. ދެން އަނެއްކާވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ما تقولون في السرقة، ވައްކަން ކުރުމާ ބެހޭ ގޮތުން ތިޔަބައިމީހުން ކީކޭތޯއޭ ދަންނަވަނީ؟ އެބޭކަލުން ދަންނަވަނީ، حرمها الله ورسوله فهي حرام. އެކަމަކީ ﷲ ތަޢާލާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަރާމް ކަމެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފައިވާ ކަމެކޭ. އެއީ ޙަރާމް ކަމެކޭ. އެކަލޭގެފާނު ދަންނަވަނީ ކީކޭތޯ؟ لأن يسرق الرجل من 10 أبيات أيسر عليه من أن يسرق من جاره. އޭނަގެ އަވަށްޓެރިޔާގެ ގެއިން ވައްކަން ކުރުމަކީ މާ ނުބާ ނުލަފާ ކަމެކޭ، އޭގެ ފާފަ މާ ބޮޑު ކަމެކޭ، ދުރު 10 ގެއިން ވައްކަން ކުރުމަށްވުރެ ބޮޑަށް. އެހެން މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ، އާންމުކޮށް މީހުންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ކުރާ ނުވަތަ އަޅުގަނޑުމެންގެ ފަރާތުން ލިބޭ އުނދަގޫތައް، އެ ކަންތައްތަކީ އެއީ އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔަކަށް ވާ ކަމުގަ ވާނަމަ، މާ ބޮޑެތި ކަންތައްތައްކަން، މާ ބޮޑު ފާފަ އަޅުގަނޑުމެންނަށް ލިބޭނޭ ކަންތައްތައްކަން. އާންމު މީހަކާ އަވަށްޓެރިޔާ ތަފާތުކަން މިކަމުގަ. އަވަށްޓެރިންގެ ހައްގުތަކަކީ މީ ވަރަށް ބޮޑަށް އިސްލާމް ދީނުގަ މިކަމަށްޓަކާ ބާރު އަޅުއްވަވާފައިވާ ކަމެއް އެއީ. ﷲ ތަޢާލާޔާ އަދި މީސްތަކުންގެ ލަޢުނަތް ލިބޭނޭ ކަމެއްގެ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފައިވަނީ. އެއްދުވަހު މީހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މި އަންނަނީ އޭނަގެ އަވަށްޓެރިޔާގެ އުނދަގުލާގެން. އޭނަގެ އަވަށްޓެރިޔާގެ އުނދަގުލާ ހެދި އެ ޝަކުވާ ހިފާގެން މި އަންނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބޭކަލަކަށް އިރްޝާދު ދެއްވަނީ، اذهب فاصبر، ތިބާ އެނބުރި ދާށޭ، އަދި އެ އަވަށްޓެރިޔާގެ އުނދަގުލަށް ކެތްތެރިވާށޭ. އަނެއްކާވެސް އެއްކަލަ މީހާ ތަކުރާރުކޮށް އަވަށްޓެރިޔާގެ ފަރާތުން އުނދަގޫ ފޯރާތީ، ދެތިން ހަތަރު ފަހަރަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ޝަކުވާގެން އައިސްފި. އެކަލޭގެފާނު މިފަހަރު މި ދަންނަވަނީ، اذهب فاطرح متاعك في الطريق. ތިބާ ގެޔަށް ގޮސް، ގޭގަ ގެންގުޅޭ މުދާތައް، ގޭގަ ގެންގުޅޭ ސާމާނުތައް މަގުމައްޗަށް ނެރޭށޭ. ދެން އެބޭކަލަކު ގޮސް އެގޮތަށް ކަންތައް ކުރައްވާފި. މީސްތަކުން މި މަންޒަރު ފެނިވަޑައިގެން އެމީހެއްގެ ގާތުގަ މި ސުވާލު ކުރަނީ ކިހިނެއްވެގެންތޯއޭ ތިގޮތަށް ތި ކަންތައް ކުރެއްވީ؟ ދެން އެއްކަލަ މީހާ އޭނަގެ ޚަބަރު މީސްތަކުންނަށް ބަޔާންކޮށްދީފި. ތިމަންނަގެ އަވަށްޓެރިޔާގެ އުނދަގޫ ތިމަންނައަށް ފޯރާގެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހަށް ދިޔުމުން އެކަލޭގެފާނު ވިދާޅުވި ގޮތޭ މީތި. އެހެންވެ އެގޮތަށޭ ތިމަންކަލޭފާނު މި ކަންތައް ކުރީ. ދެން މީސްތަކުން އެއްކަލަ އަވަށްޓެރިޔާޔަށް ލަޢުނަތްދީ ހަދަން ފަށާފި. މިކަންތަކާ ހެދި އެއްކަލަ ގޯނާކުރި އަވަށްޓެރިޔާ އޭނަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުކުރަން ވަޑައިގެން، އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އަރިހުގަ މި ދަންނަވަނީ، يا رسول الله، އޭ ﷲ ތަޢާލާގެ ރަސޫލާއޭ، ما لقيت من الناس، މީސްތަކުންގެ ފަރާތުން ތިމަންނައަށް މި އެވެނި މިވެނި ކަންތައްތަކެއް ބައްދަލުވެއްޖެ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، وما لقيت منهم، ކޮން ކަމެއްހެއްޔޭ އެމީހުންގެ ފަރާތުން ދިމާވި؟ އެމީހަކު މި ދަންނަވަނީ، يلعنونني، މީސްތަކުން ތިމަންނައަށް ލަޢުނަތްދީ ހަދަން ފަށާފިޔޭ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، މީސްތަކުންގެ ލަޢުނަތް އެބަ ލިބޭ އަވަށްޓެރިންނަށް ގޯނާ ކުރުމުން، އަވަށްޓެރިންނަށް އުނދަގޫ ކުރުމުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާންކޮށްދެއްވަނީ، ހަމައެކަނި މީސްތަކުންގެ ލަޢުނަތެއް ނޫނޭ މިކަމުގަ ލިބޭ ހުށީ. فقد لعنك الله قبل الناس، މީސްތަކުންގެ ލަޢުނަތް ކަލެއަށް ލިބުމުގެ ކުރީގަ، ތިބާޔަށް މީސްތަކުންގެ ލަޢުނަތް ލިބުމުގެ ކުރީގަ ﷲ ތަޢާލާ ވަނީ ތިބާޔަށް ލަޢުނަތް ލައްވަވާފައޭ. ކިހާ ބޮޑު ކަމެއްތޯ؟ ﷲ ތަޢާލާ ލަޢުނަތް ލައްވާފި ކަމުގަ ވާނަމަ، އެމީހަކީ އެއީ ﷲ ތަޢާލާގެ ރަޙްމަތުން ބޭރުވެގެންވާ މީހެއް. ދެން އެމީހަކު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މި ދަންނަވަނީ، ތިމަންނަ ދެން އެފަދަ ކަމެއް ނުކުރާނަމޭ. އެހެން މީ މިހާ ބޮޑު ކަމެއް މީ ﷲ ތަޢާލާގެ ލަޢުނަތް އެފަދަ މީހަކަށް ލިބޭ ކަމެއް އެއީ، އެމީހެއްގެ އަވަށްޓެރިޔާއަށް ގޯނާކޮށް އުނދަގޫކޮށް ހެދުމަކީ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ކިތަންމެ ގިނަ ހެޔޮ ކަންތައްތަކެއް ކުރިކަމުގަ ވީނަމަވެސް، ކިތަންމެ ވަރަކަށް ހެޔޮ ފޯރުކޮށް އުޅުނު ކަމުގަ ވީނަމަވެސް، ނަމާދުކޮށް، ރޯދަ ހިފާ، ސުންނަ ރޯދަތައް ހިފާ، މީހުންނަށް ހެޔޮ ފޯރުކޮށް އުޅުނު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ދުލާ އަތުން ފައިން އަވަށްޓެރިޔާއަށް ގޯނާކުރުން ހުއްޓާ ނުލާ ކަމުގަ ވާނަމަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ އެއީ ނަރަކަވަންތަވެރިއެއްކަމުގަ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއްދުވަހަކު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މީހަކު އައިސް ދެންނެވިއޭ، އެވެނި މިވެނި މީހެއްގެ ވާހަކަ ދެންނެވިއޭ. އަންހެނެއްގެ ވާހަކަ. އޭނަޔަކީ ވަރަށް ގިނައިން ނަމާދުކޮށް ހަދާ މީހެކޭ، ވަރަށް ގިނައިން ސުންނަތް ރޯދަތައް ހިފާ އުޅޭ މީހެކޭ، އަދި ޞަދަޤާތް ދީ ހަދާ މީހެކޭ. އެކަމަކު އޭނަޔަކީ އޭނަގެ ދުލުން އޭނަގެ އަވަށްޓެރިޔާއަށް ގޯނާކޮށް އުޅޭ މީހެކޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެމީހަކު ވާހުށީ ނަރަކާގައޭ. އަނެއްކާވެސް މި ދަންނަވަނީ އެހެން މީހެއްގެ ވާހަކަ. އެމީހަކީ މާ ގިނައިން ނަމާދުކޮށް އުޅޭ މީހެއް ނޫނޭ، މާ ގިނައިން ސުންނަތް ނަމާދުތަކާ ސުންނަތް ރޯދަތައް ހިފާ އުޅޭ މީހެއް ނޫނޭ. އެކަމަކު އޭނަޔަކީ އޭނަޔަށް ލިބޭ މަދު އެތިކޮޅުން މީސްތަކުންނަށް ޞަދަޤާތް ދީ ހަދާ މީހެކޭ. އަދި ހަމަ އެހެންމެ އޭނަގެ ދުލުން އަވަށްޓެރިންނަށް ގޯނާކޮށް ހަދާ މީހެއް ނޫނޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، هي في الجنة، އެމީހަކު ވާހުށީ ސުވަރުގޭގައޭ. އެހެންވެ އަޅުގަނޑުމެންނަށް މި އެނގެނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ކިތަންމެ ގިނަވި ކަމުގަ ވީ ނަމަވެސް، އެ ޢަމަލުތަކަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މަޤްބޫލު ޢަމަލުތަކަކަށް ވެގެނެއް ނުދޭ، އަޅުގަނޑުމެންގެ ދުލާ އަތުން ފައިން އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނަށް ގޯނާ ކުރާ ކަމުގަ ވާނަމަ. އެހެން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ޤަބޫލުވެވުން ވެސް މި ބިނާވެގެން ވަނީ އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނާ މެދުގަ އަޅުގަނޑުމެންގެ މުޢާމަލާތް ހުންނަ ގޮތަކުން. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އަވަށްޓެރިންގެ ތެރޭގަ އެބަ ހިމެނޭ މުސްލިމުން ވެސް އަދި ކާފަރުން ވެސް. އެހެންވެ އިބްނު ޙަޖަރު ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، واسم الجار يشمل المسلم والكافر. އަވަށްޓެރިންގެ ތެރޭގަ މުސްލިމެއްކަމުގަ ވީ ނަމަވެސް، އަދި ކާފަރެއްކަމުގަ ވީ ނަމަވެސް އެބަ ހިމެނޭ. والعابد والفاسق، އަޅުވެރިއެއްކަމުގަ ވީ ނަމަވެސް، ފާސިޤެއްކަމުގަ ވީ ނަމަވެސް، އަދި ތެދުވެރިއެއްކަމުގަ ވީ ނަމަވެސް، ދޮގުވެރިއެއްކަމުގަ ވީ ނަމަވެސް، އަދި ހަމަ އެހެންމެ އޭނަޔަކީ އޭނަގެ ފަރާތުން މަންފާ ލިބޭ މީހެއްކަމުގަ ވީ ނަމަވެސް، ގެއްލުން ލިބޭ މީހެއްކަމުގަ ވީ ނަމަވެސް، މިފަދަ އެންމެންނަކީ އެއީ އަވަށްޓެރިންނޭ އެއީ. މިފަދަ އެންމެންނަކީ އަވަށްޓެރިންނޭ. އެފަދަ މީހުންނަށް އަޅުގަނޑުމެން ހެޔޮކޮށް ކަންތައް ކުރަން ޖެހޭނެ އެމީހެއްގެ ފެންވަރުން. މާނަޔަކީ އެމީހެއްގެ ދަރަޖައިން އެމީހަކާ މެދުގަ ކަންތައް ބަހައްޓަން ޖެހޭނީ ރަނގަޅަށޭ. އަޅުގަނޑުމެންނަށް އެނގޭ މުސްލިމަކާ ކާފަރަކާ އެއްގޮތް ނުވާނެ، ހަމަހަމަ ނުވާނެ. އެހެން ނަމަވެސް އަވަށްޓެރިޔަކަށް ވީތީ ކާފަރެއް ކަމުގަ ވީ ނަމަވެސް، އޭނަ ހެޔޮކޮށް ކަންތައް ކުރަން ޖެހޭ. މުސްލިމަކާ މެދު ކަންތައް ކުރާ ގޮތަށް ކަންތައް ނުކުރި ކަމުގަ ވީ ނަމަވެސް، ކާފަރެއް ކަމުގަ ވީ ނަމަވެސް، އަވަށްޓެރިންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރަން އެބަ ޖެހޭ. އަދި ހަމަ އެހެންމެ ރަނގަޅު ޞާލިޙު އަވަށްޓެރިންނަކީ އެއީ އަޅުގަނޑުމެންގެ އުފަލާ ގުޅިފައިވާ ކަމެއް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، من سعادة المرء الجار الصالح والمركب الهنيء والمسكن الواسع. މީހާގެ އުފާވެރިކަމުގެ ތެރެއިންނޭ ވަނީ ރަނގަޅު ޞާލިޙު އަވަށްޓެރިޔާ، އަދި ހަމަ އެހެންމެ ރަނގަޅު ސަވާރީއެއް، އަދި ހަމަ އެހެންމެ ތަނަވަސް ގެއެއް. މި ތިނެތި ލިބިއްޖެކަމުގަ ވާނަމަ އޭނަ ވާހުށީ އުފަލުގައޭ. އޭނައަށް އުފާވެރިކަން ގެނެސްދޭނޭ ކަންތައްތަކޭ މީ. އެހެން ރިވާޔަތެއްގަ އަންނަނީ، أربع من السعادة، ހަތަރު ކަމެއް ވެއޭ އުފާވެރިކަމުގެ ތެރޭގަ. المرأة الصالحة، ޞާލިޙު އަނބަކު، والمسكن الواسع، އަދި ތަނަވަސް ގެއެއް، والجار الصالح، އަދި ޞާލިޙު ރަނގަޅު އަވަށްޓެރިއެއް، والمركب الهنيء، އަދި ރަނގަޅު ހިތްހަމަޖެހޭ ސަވާރީއެއް. وأربع من الشقاوة، އަދި ނިކަމެތިކަމުގެ ތެރޭގައޭ ވާ ހަތަރު ކަމެއް ވެޔޭ. الجار السوء والمرأة السوء والمسكن الضيق والمركب السوء. ނުބައި ގޯސް އަވަށްޓެރިޔާ އަދި ނުބައި އަނބިމީހާޔާ އަދި ހަމަ އެހެންމެ ތަނަވަސްކަން ކުޑަ ގެޔަކާ އަދި ގޯސް މަރުކަބެއް ލިބިއްޖެކަމުގަ ވާނަމަ، ސަވާރީއެއް ލިބިއްޖެކަމުގަ ވާނަމަ، އޭނަޔަށް އެ ތަކެތީގެ އުނދަގޫ ފޯރާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، خير الأصحاب عند الله خيرهم لصاحبه. އެކުވެރިންގެ ތެރެއިން އެންމެ ރަނގަޅު މީހަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އޭނަގެ އެކުވެރިޔާޔަށް އެންމެ ރަނގަޅު މީހާއޭ. وخير الجيران عند الله خيرهم لجاره. އަދި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އަވަށްޓެރީންގެ ތެރެއިން އެންމެ ރަނގަޅު މީހަކީ އޭނަގެ އަވަށްޓެރިޔާޔަށް އެންމެ ހެޔޮކަން ފޯރުކޮށްދީ އެންމެ ރަނގަޅަށް ކަންތައް ކުރާ މީހާއޭ. ދެން އަޅުގަނޑުމެން އަވަށްޓެރިންގެ ވާހަކަ ބަޔާން ކުރާއިރުގަ ހަމަ އެކަނި އަވަށްޓެރިންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ކުރާ އުނދަގޫތަކުގެ ވާހަކައެއް ނޫން މި އަންނަނީކީ. އަވަށްޓެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބޭ އުނދަގޫތަކުގަ ކެތްތެރިވުމަކީ ވެސް މީ އަވަށްޓެރިންގެ ހައްގުތަކުގެ ތެރޭގަ ހިމެނިގެންދާ ކަމެއް އެއީ. އަވަށްޓެރިންގެ ފަރާތުން ދިމާވާ އެކިއެކި ދަތި ކަންތައްތަކާ އުނދަގޫތަކަށް އަޅުގަނޑުމެން ރިވެތި ގޮތުގަ ކެތްތެރިވެ، އެމީހުންނާ ރިވެތި ގޮތުގަ މުއާމަލާތް ކުރުމަކީ އެއީ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވަވާފައިވާ ކަމެއް. ދެން އަވަށްޓެރިންގެ ވާހަކަ ދައްކާއިރުގަ ބަލާލަން ޖެހޭ މުހިއްމު ނުކުތާއެއް މީ، އަޅުގަނޑުމެން އަވަށްޓެރިންގެ ތެރެއިން ކޮން ބަޔަކަށްތޯ އެންމެ ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދީ ހެޔޮކޮށް ކަންތައް ކުރަން މިޖެހެނީ. ކުރީގަ ބަޔާންވެދިޔަ އާޔަތުގަ ބަޔާންވެގެން ގޮއްސި، އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔަކީ އަޅުގަނޑުމެންގެ އާއިލާގެ މީހެއްކަމުގަ ވާނަމަ، އެމީހަކަށް އަޅުގަނޑުމެން ހެޔޮކޮށް ކަންތައްތައް ކުރަން ޖެހޭކަން. އޭރުން ދެ ހައްގެއް އޭނަގެ މައްޗަށް އެބަވޭ. އަވަށްޓެރިކަމުގެ ހައްގާ އަދި އާއިލީ ގުޅުން. އާއިލާ މީހެއް ކަމުގަ ވުން. އެހެން މި ދެ ހައްގު އޭނަގެ މައްޗަށް އެބަވޭ. އާއިލާ މީހެއް ކަމުގަ ނުވާ ކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑުމެން ބަލަން މިޖެހެނީ އަޅުގަނޑުމެންގެ ގެޔާ އެންމެ ކައިރީ ކާކުތޯ. އެފަދަ މީހަކަށް އެންމެ ބޮޑަށް ހެޔޮކޮށް ހިތަން މިޖެހެނީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އެކަމަނާ ދަންނަވަނީ، قلت يا رسول الله إن لي جارين. އޭ ރަސޫލާއޭ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، ތިމަން ކަމަނާގެ ދެ އަވަށްޓެރިން ވެޔޭ. فإلى أيهما أهدي. އޭގެ ތެރެއިން ކާކަށްތޯއޭ ތިމަން ކަމަނާ ހަދިޔާ ކުރައްވަންވީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إلى أقربهما منك بابا. ކަމަނާޔާ އެންމެ ގާތް މީހަކަށް ހަދިޔާ ކުރައްވާހުށިކަމުގެ. މާނައަކީ އެންމެ ކައިރީގަ، ކަމަނާޔާ އެންމެ ކައިރީގަ ވާ މީހަކަށް ކަމަނާ ހަދިޔާ ކުރައްވާހުށިކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އަވަށްޓެރިންނަށް އެކި ގޮތްގޮތުން ހެޔޮފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެންނަށް ވަޞިއްޔަތް ކުރައްވާފަ ވަނީ. އޭގެ ތެރޭގަ އެކި އެކި ކާ ތަކެތި އަވަށްޓެރިންނަށް ދިނުމަށް އަޅުގަނޑުމެންނަށް ވަޞިއްޔަތް ކުރައްވާފަ ވަނީ. އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ ވަނީ، أوصاني خليلي، ތިމަން ކަލޭގެފާނުގެ އެކުވެރިޔާ، މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރައްވާފައި ވަނީ، إذا طبخت مرقا فأكثر ماءه ثم انظر أهل بيت من جيرانك فأصبهم منها بمعروف. ތިބާ އެއްޗެއް ކައްކާކަމުގަ ވާނަމަ، ގަރުދިޔަ ނުވަތަ ސޫޕު ކަހަލަ އެއްޗެއް ހަދާކަމުގަ ވާނަމަ، އެޔަށް ގިނައިން ފެން އަޅާގެން ތަންކޮޅެއް ގިނައިން ހަދާހުށިކަމެއް. ދެން ތިބާގެ އަވަށްޓެރިންނަށް އެއިން ކޮންމެވެސް ވަރަކަށް ހަދިޔާ ކުރާހުށިކަމެއް. އަދި ހަމަ އެހެންމެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ވަޞިއްޔަތް ކުރައްވާ، އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ، އަވަށްޓެރިޔާޔަށް ނިކަމެތިކޮށް ނުހިތުމަށް. އޭގެ ތެރޭގަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ ވަނީ، އަވަށްޓެރިޔާގެ ފަރާތުން ކިތަންމެ ކުޑަ އެއްޗެއް ލިބުނު ކަމުގަ ވީ ނަމަވެސް، އެ ޤަބޫލު ކުރުމަށް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ ވަނީ. އެ ޤަބޫލު ނުކޮށް ރައްދު ކޮށްފި ކަމުގަ ވާނަމަ، އެއްކަލަ އަވަށްޓެރިޔާގެ ހިތުގަ ނުރަނގަޅު ކަމެއް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ބާއްވަފާނެ. އެހެންވެ ކިތަންމެ ކުޑަ އެއްޗެއް ހަދިޔާކުރި ކަމުގަ ވީނަމަވެސް، އެ ރައްދު ނުކޮށް އެ ޤަބޫލުކުރުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ ވަނީ. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ހަދިޔާ ކުރާއިރުގަވެސް އަޅުގަނޑުމެންގެ އަތުގަ އަގުބޮޑު އެއްޗެއް ނެތީމަ ނުވަތަ ތަންކޮޅެއް ކުޑަކުޑަ އެއްޗެއް ވީމަ، ހަދިޔާ ކުރުމުން މަނާ ނުވުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ ވަނީ. ބައެއްފަހަރު އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ މި ކޯއްޗެއްހޭ، މި ވަރަށް އާދައިގެ އެއްޗެކޭ. އޭނަޔަށް ބޭނުމެއް ނުވާނެ މިހާ ކުޑަކުޑަ އެތިކޮޅެއް. އެހެން ނަމަވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަ ވަނީ އެގޮތަށް ކަންތައް ނުކުރުމަށް. ކިތަންމެ ކުޑަ އެއްޗަކުން ކަމުގަ ވީނަމަވެސް، ކިތަންމެ އަގުދަށް އެއްޗެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާއަށް ހެޔޮކޮށް ކަންތައް ކުރުމަށް އެ ފޯރުކޮށްދިނުމަށް. އެ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އެ އަވަށްޓެރިޔާ ކިހާ ބޮޑަކަށް ކަމެއް އެޔަށް ބޭނުން ޖެހިގެން ވަނީ. އަޅުގަނޑުމެންނަށް ނޭނގި ނަމަވެސް، އޭނަ ކިތަންމެ ބޮޑަކަށްވެސް އެޔަށް ބޭނުން ޖެހިގެން ވެދާނެ ފަހަރެއްގަ. އެހެންވެ އަޅުގަނޑުމެންގެ އަތުގަވާ ކިތަންމެ ކުޑަ އެއްޗަކުން ނަމަވެސް، އެމީހަކަށް ހެޔޮކަން ފޯރުކޮށްދިނުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވަވާފައިވާ އިރުޝާދަކީ އެއީ. އަދި ހަމަ އެހެންމެ ވަރަށް ބޮޑަށް ކާ އެތިކޮޅު ފޯރުކޮށްދިނުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައި ވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައި ވަނީ، "ما آمن بي من بات شبعان وجاره جائع إلى جنبه وهو يعلم به." ކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނަށް އީމާންވި ކަމުގަ ނުވެޔޭ، އޭނަގެ އަވަށްޓެރިޔާ ބަނޑުހާ ހޫނު ކަމުގަ ނިދާކަން އެނގި ހުރެ، އޭނަ ބަނޑު ފުރައިގެން ނިދާ މީހާ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާ ބަނޑުހާ ހޫނު ކަމުގަ ވާކަން އެނގި ހުރެ، އެމީހަކަށް އެއްޗެއް ފޯރުކޮށް ނުދީ އަޅުގަނޑުމެން ބަނޑު ފުރައިގެން ނިދާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާން ނުވާ ކަމުގަ އެކަލޭގެފާނު ބަޔާން މިކޮށްދެއްވަނީ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ޢަމަލުތަކަކީ ކިހާ ރަނގަޅު އަދި ކިހާ ގޯސް ޢަމަލުތަކެއްތޯ ބެލުމަށް އަޅުގަނޑުމެންގެ އަވަށްޓެރިންގެ ބަސް ހޯދުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައިވޭ. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއްދުވަހު މީހަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް އައިސް ދެންނެވިއޭ، ތިމަންނައަށް ރަނގަޅަށްތޯ ނުވަތަ ގޯސްކޮށްތޯ ކަންތައް ކުރެވެނީ ކިހިނެއް ހެއްޔޭ އެނގޭނީ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، "إذا سمعت جيرانك يقولون أنك قد أحسنت فقد أحسنت." ތިބާގެ އަވަށްޓެރިން ތިބާ ރަނގަޅަށް ކަންތައް ކޮށްފިއޭ ބުނާ ކަމުގަ ވާނަމަ، ތިބާޔަށް އެ ކުރެވެނީ ރަނގަޅަށޭ ކަންތައް. "وإذا سمعتهم يقولون قد أسأت فقد أسأت." އަދި ތިބާގެ އަވަށްޓެރިން ތިބާޔާ މެދުގަ ތިބާޔަކީ ގޯސްކޮށް ކަންތައް ކުރާ މީހެކޭ ބުނެފި ކަމުގަ ވާނަމަ، ތިބާޔަށް އެ ކަންތައްތައް ކުރެވެނީ ގޯސްކޮށްނޭ. އެހެން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ކިރުމުގެ މީޒާނެއް ކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ކަނޑައަޅުއްވާފަ ވަނީ އަޅުގަނޑުމެންގެ އަވަށްޓެރިން. އެމީހުން ރުހޭ ގޮތަށް އެމީހުންގެ ދުލުން އަޅުގަނޑުމެންނާ މެދުގަ ރަނގަޅު ބަސް ބުނާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ރަނގަޅަށްކަން ކަންތައް ކުރެވެނީ އެކަލޭގެފާނު މި ބަޔާންކޮށްދެއްވަނީ. އަދި އެމީހުން އަޅުގަނޑުމެންނާ މެދުގަ ގޯސްކޮށް ބުނާ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަވެސް ގޯސްކޮށް ކަންތައް ކުރެވެނީކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. އަދިވެސް މީގެ އިތުރުން ވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަވަށްޓެރިންގެ ޙައްޤުތަކާ ބެހޭ ގޮތުން ތަފާތު އެކި އެކި ދާއިރާތަކުގަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައިވޭ. އޭގެ ތެރޭގަ އެއްކަމެއް އެއީ، އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާ ބޭނުންވެއްޖެކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ފާރަށް ލަކުޑިގަނޑެއް ނުވަތަ އެއްޗެއް ހަރުކުރުމަށް ބޭނުންވެއްޖެކަމުގަ ވާނަމަ، އެކަމުން މަނާ ނުކުރުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ ވަނީ. އަދި ޝައްކެއް ނެތް މިފަދަ އެންމެހާ ރިވެތި ކަންތައްތަކަކީ މީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެކުވެރިކަމާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އޮންނަންޖެހޭ ގުޅުންތައް ފުރިހަމަ ގޮތުގަ ރަނގަޅު ގޮތުގަ ބެހެއްޓުމަށްޓަކާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވަވާފައިވާ އިރުޝާދުތައް. އަޅުގަނޑުމެން އިސްލާމީ މުޖުތަމަޢެއް ބިނާ ކުރެވޭނީ، ފުރިހަމަ މުޖުތަމަޢެއް ބިނާ ކުރެވޭނީ މި އެންމެހާ ކަންތައްތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބަހައްޓައިގެން، އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގަ މި އެންމެހާ ކަންތައްތަކަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން. އެހެން ނޫން ވެއްޖެކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ ބައިބައިވުމާ ދެކޮޅުވެރިކަން އުފެދިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ކަންތައްކޮށް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާންކޮށްދެއްވާފައިވާ ގޮތަށް ޢަމަލުތައް ބައްޓަން ކުރާނެ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.